귀엽다. 붕장 아나고인가요 이게? 이게 바로 칠암 아나고인가요? 이게 아나고인지 붕장어인지 분간은 안 되지만 난리지기네요. 장어 같은데 하는 거 보니까. 동영상이가. 빨리 살려주세요 꽁치님. 아 징그러. 씨. 들고 포전 좀 취해주세요. 아, 이게 뭡니까? 칠암 아나고입니까? 이거 어떻게 물진 않겠죠? 야, 얘 입질은 확실히 오네. 확실하네. 오, 우와, 느낌 이상해. 징그러. 빨리 사주세요. 어, 갔습니다.